สวัสดีค่ะ พี่น้อง สู่ผู้สู่คนค่ะ มาเด้อจ้า ทั้งใกล้ทั้งไกล ทั้งต่างประเทศ สปป.ลาว เมืองไทยเฮา สู่ผู้สู่คนเนาะจ้า ยายต้อมขออนุญาตพากย์เอาเนาะค่ะเนาะ มากินข้าวกับนึ่งปลาซุบบักเขือจ้าพี่น้อง พ่อใหญ่ลาวเปิดโทรทัศน์ ยายต้อมก็เลยขออนุญาตพากย์เนาะค่ะพี่น้อง มันมีเสียงรบกวน กินข้าวงายกับลูกสาวจ้า มันก็สิไป ฟ้าวไปทำงาน เพิ่นบ่อยากเข้ากล้อง เพิ่นอยากอาย แกงเห็ด ซดแกงเห็ดจ้าพี่น้อง แกงเห็ดแต่เมื่อคืนนี่ล่ะ เอามาอุ่นเอาจ้า แซ่บๆ นำกันเด้อค่ะพี่น้อง พ่อใหญ่ไปตลาดมื้อเช้านี่ก็เลยซื้อปลานิล ซื้อบักเขือมานึ่งใส่กัน แล้วก็มาแจ่วซุบ มาแจ่วปลาแดกล่ะค่ะพี่น้อง นึ่งปลา แซ่บๆ จ้าพี่น้อง ยายต้อมก็ขออนุญาตพากย์เนาะค่ะเนาะพี่น้องเนาะ ในเมื่อมันมีเสียงรบกวน ก็เลยบ่ อันนั้นบ่สามารถสิอันนี้ได้เนาะค่ะเนาะ ก็เลยพากย์คุยกับพี่กับน้องเอาจ้า แซ่บหลาย ยายต้อมก็ได้ มา บัดนี้พ่อใหญ่มากินนำกันบัดนี้ พ่อใหญ่ลาวก็สิมานั่งกินนำจ้าพี่น้อง เดี๋ยวเวียก ยายต้อมก็กำลังแซ่บหลายพี่น้อง พ่อใหญ่มานั่งกินนำ มื้อนี้ก็พากันหยุด มื้อนี้ก็ได้พี่น้อง ก็เลยได้มาเฮ็ดกับข้าวกินข้าวเช้า นึ่งผักกะเปื่อยดีดีพี่น้อง แซ่บหลายจ้า เบิ่งยายต๋อมกิน แซ่บหลายพี่น้องเอ้ย มาจ้า มาแซ่บๆ นำกันจ้า เอาล่ะค่ะพี่น้อง ขอบคุณหลายๆ เด้อค่ะ ยายต๋อมกะสิลาพี่ลาน้องไปเพียงแค่นี้เนาะค่ะ ขอให้พี่น้องทุกท่านมีแต่ความสุขเด้อจ้า